Hi guys, I am welcome to the my channel వచ్చాం ఫ్రెండ్స్. సో థ్యాంక్ యూ గాయస్, థ్యాంక్ యూ ఫర్ ద 50 వ్యూస్ ఫ్రెండ్స్. నాకు 50 వ్యూస్ రావడం అంటే గొప్పతనమే నిజంగా. నాకు అన్నిట్లో నేను చేసిన ప్రతి 50 వీడియోస్లో ఫ్రెండ్స్ 50 కాదు 50 అయినట్టున్నాయి 50 వీడియోస్లో ఫ్రెండ్స్ ఫస్ట్ వీడియోలో ఉంది ఫ్రెండ్స్ నేను పెట్టిన అన్బాక్సింగ్ 3 లీటర్స్ VGUARD హీటర్ అనమాట. సో థ్యాంక్స్ లాట్ ఫ్రెండ్స్. సో అది నిజంగా 1Kకి రీచ్ ఫైనల్కి రీచ్ అవ్వాలనుకుంటున్నాను. 1K కాదు, సో రీచ్ అయితే ఇంకా బాగుంటుంది అనుకుంటాను. సో థ్యాంక్స్ ఫర్ ఫ్రెండ్స్. వ్యూస్ అయితే ఇంత వ్యూస్ రావడం గొప్పతనమే. బట్ ఫ్రెండ్స్ ఒక్క వీడియో కాదు ఫ్రెండ్స్, మిగతా చాలా వీడియోస్ మన దగ్గర ఉన్నాయి. సో వన్స్ ఐకో చెక్ చేయండి. నేను ప్రతి ఒక్కటి పెడతాను, ఒక అన్బాక్సింగ్ కాదు, టెక్నికల్ గురించి అన్నీ పెడతాను, గేమ్స్ గురించి అన్నీ చెప్తున్నాను. సో ప్లీజ్ ఫ్రెండ్స్ సపోర్ట్ చేయండి. సో వన్స్ చూపిస్తా ఫ్రెండ్స్ సెటప్ ఎలా చేశాను, అసలు హీటర్ సెటప్ చూపిస్తాను. వన్స్ చూడండి ఒకసారి ఎలా ఉంటుందో. ఒక స్మాల్ సెటప్ చేసినాను, చూడండి కొంచెం బాగుంటుంది అనుకుంటున్నాను అయితే. ఓకేనా, మనం చూడండి ఎలా ఉంటుందో. ఓకేనా. సో ఫ్రెండ్స్ ఇదన్నమాట హీటర్ చూస్తారు కదా. సో యాక్చువల్గా ఫ్రెండ్స్ ఇది ఇక్కడ ఉండాలన్నమాట, ఈ పోర్ట్లో ఉండాల్సింది వచ్చేసి ఇక్కడ పెట్టాను అనమాట. ఎందుకంటే ఇక్కడ ఉంటే ఎందుకని కొంచెం బాగాలేదు చూడడానికి కూడా, అందుకని సైడ్కి అయితే పెట్టాము. సో ఎందుకంటే ఇది స్మాల్ కాబట్టి, ఇది చిన్నగా ఉంటుంది కాబట్టి ఇటు పక్క పెడితే ఏంటంటే ఫ్రెండ్స్ ఇది అడ్డుగా ఉండడం వల్ల అటాచబుల్ కూడా కొంచెం ఎందుకంటే వేరు కొంచెం చూడొచ్చు, స్క్రూ కూడా బెండ్ అయిపోయింది మధ్యలోకి. సో అందుకని చెప్పి అటు పెట్టడానికి అయితే వేరు అనిపించలేదు. సో అందుకని షిఫ్ట్ చేసాం. సో ఇక్కడ ప్లేయింగ్ ఉంది కాబట్టి ఇక్కడ ఏమీ లేవు ఇట్లాంటి ప్లగ్ బాక్సెస్ టైప్. సో అందుకని సో ఆన్ చూపిస్తా ఫ్రెండ్స్, బాగుంటుంది చూడండి మంచిగా కదా. సో ఫ్రెండ్స్ దీంట్లో అయితే నిజంగా ఫ్రెండ్స్ ఇది ఒక మంచి ఆప్షన్ చెప్పుకోవచ్చు. సో ఇది ఏంటంటే ఫ్రెండ్స్, ఇది మెయిన్స్లో ఇది హీట్ అయిన వెంటనే ఫ్రెండ్స్ గ్రీన్ కలర్ అనేది ఆగిపోతుంది ఫ్రెండ్స్. ఎందుకు ఆగిపోద్ది అంటే ఇండికేషన్ ఇస్తుంది ఫ్రెండ్స్, హీట్ అయిపోయింది వాటర్. సో ట్యాప్ తిప్పుకోని ఇండికేషన్ తెస్తుంది ఫ్రెండ్స్. సో ఒక మంచి విషయం చెప్పుకోవచ్చు ఈ హీట్లో. సో చాలా వరకు ఫ్రెండ్స్ లాస్ట్ అంటే ఇంతకుముందు దాంట్లో ఏంటంటే ఫ్రెండ్స్ మనకైతే మనకైతే ఇవ్వలేదు ఇండికేషన్ టైపు, ఆగడం అలాంటిది. బట్ ఈసారి ఏంటంటే ఇండికేషన్ టైప్ ఇచ్చి మనకైతే ఒక మంచి బాగా చేశారు. సో ఇది ఫ్రెండ్స్ మాకైతే ఇది సెటప్ అయితే ఇలా ఇచ్చారు ఫ్రెండ్స్. సో మాకు ముందే ఉందన్నమాట ఇది ఇన్పుట్ అవుట్పుట్ అని. సో తెలుసు కదా, ఇన్పుట్ వచ్చేసి మనకి ఇన్పుట్ కలది. సో అవుట్పుట్ అండ్ అవుట్పుట్ అంటే ఫ్రెండ్స్ మనకు వచ్చే వాటర్ ఏంటంటే ఇన్పుట్ అయ్యి, సో ఆ వాటర్ హీట్ అయ్యి మళ్ళీ అవుట్పుట్లో నుంచి మనకి ఏంటంటే ఫ్రెండ్స్ ఇక్కడ నుంచి ఇక్కడికి వస్తాయి అనమాట. సో ఇక్కడ ట్యాప్ అయితే తీసుకున్నాం ఫ్రెండ్స్, ఐరన్ ట్యాప్ అనమాట. సో ఇది ఒక ట్యాప్, సో అంతగా అయితే అనిపించలేదు. సో ఇది ఒక ఐరన్ ట్యాప్ తీసుకున్నాం నేనైతే, అంటే ఐరన్ ట్యాప్ తీసుకోవడం బెటర్ ఫ్రెండ్స్. సో దట్స్ వై ఐరన్ ట్యాప్ అయితే తీసుకున్నాం. సో ఇక్కడ ప్లగ్ బాక్స్ తీసుకున్నాం ఫ్రెండ్స్. ఇది కూడా దీనికి మనకి అంటే ప్లగ్ అయితే ఇవ్వరు ఫ్రెండ్స్. సో ప్లగ్ మనం కొనుక్కోవాలి ఎక్స్ట్రాగా. సో అడిషనల్గా కొనుక్కోవడానికి అనమాట. సో ఈ ప్లగ్ బాక్స్ తీసుకున్నాం ఎక్స్ట్రాగా, ఎందుకంటే పెట్టుకోవడానికి. సో ఇక్కడ అంతగా లేవు ఫ్రెండ్స్ ప్లగ్ బాక్స్, అందుకని అటు పక్క ఉందన్నమాట. సో దట్స్ వై సో దాని అయితే తీసుకోలేదు. సో ఇది ఫ్రెండ్స్ అది నేను పెట్టి సెటప్ అనమాట. సో అది ఆ స్క్రూ ఏం చేసినట్టు ఫ్రెండ్స్ ఇలా ఉండదాన్ని అలా పెట్టాను అనమాట. సో అంతే. సో ఇది ఫ్రెండ్స్ సెటప్ నేను చూపిస్తాను ప్లేస్ మొత్తం. ఇప్పుడు ఇన్స్ట్రక్షన్ చెప్తాను అట్లా చూపిస్తాను. అప్పుడు చూడండి, స్మాల్ ఇన్స్ట్రక్షన్ చెప్తాను చూడండి. వెయిట్ సెకండ్. సో ఫ్రెండ్స్ ఇన్స్ట్రక్షన్ ఏంటంటే ఫ్రెండ్స్ 3 లీటర్స్ ఇస్ ద బెస్ట్ అండ్ బెటర్ ఫ్రెండ్స్. అసలు 3 లీటర్ కంటే ఇంకా మించిందా ఉండదు. ఎందుకంటే ఫ్రెండ్స్ 3 లీటర్స్ ఇస్ ద బెస్ట్ ఫ్రెండ్స్. చాలా వరకు హీట్ కూడా తక్కువ కన్స్యూమ్ చేస్తుంది. సో అంటే హీట్ అంటే ఎలక్ట్రిసిటీ తక్కువ కన్స్యూమ్ చేస్తుంది ఫ్రెండ్స్. ప్లస్ ఏంటంటే చాలా అంతే 5 or 6 బైక్స్ దాకా వస్తుంది ఫ్రెండ్స్ మనం హీట్ చేసిందంటే. సో ఇది ఒక మంచి ఆప్షన్ చెప్పుకోవచ్చు. చాలా మంది అనుకుంటారు అమ్మో పెద్ద లీటర్ తీసుకోవాలి, కాస్ట్లీ తీసుకుంటేనే బాగుంటుంది, హీట్ అవ్వ అనుకుంటారు. బట్ అసలు నో ఫ్రెండ్స్, ఇది 3000 రూపాయలు అయితే నాకు ఇది 2000 అంత ఎంతో వచ్చింది. సో 5,000 3,000 అంత వచ్చింది ఫ్రెండ్స్. సారీ ఫర్ దట్, మంచి తక్కువ అయిపోతాను. 5,000 అంత పడితే 3,000 కదా మనకు ఆఫర్గా వచ్చింది ఫ్రెండ్స్ ఆ రోజు దీపావళి ఆఫర్కి. సో అప్పుడైతే కొనేసాను. 3 ఒకేసారి కొన్నాను ఫ్రెండ్స్. ఫ్రిడ్జ్ ఒకటి, మిక్సీ అండ్ హీటర్ అనమాట. సారీ ఫ్రెండ్స్ ఫ్రిడ్జ్ అయితే మీకు చూపించలేకపోయాను. ఫ్రిడ్జ్ చూపిస్తాను కొంచెం అక్కడ చూపిస్తాను తర్వాత కూడా మంచి స్మాల్ క్లిప్ చూపిస్తాను. సో ఏంటంటే ఫ్రెండ్స్ 3 లీటర్స్ ఇస్ ద బెస్ట్ అండ్ బెటర్ ఫ్రెండ్స్. ఎందుకంటే తక్కువ బడ్జెట్లో అయినా చాలా మందికి వస్తుంది ఫ్రెండ్స్. 5 వస్తుంది ఒకేసారి అంటే ట్యాప్ కంటిన్యూస్ తిప్పుతూ ఉంటే. సో బెటర్ అండ్ నిజంగా అది గుడ్ ఫ్రెండ్స్, నిజంగా చెప్తున్నాను కదా. నిజంగా 3 లీటర్స్ ఇస్ ద బెస్ట్ ఆప్షన్. సో థ్యాంక్స్ ఫ్రెండ్స్. అన్ని వ్యూస్ రావడం గొప్ప విషయం. అందుకని ఒక మాల్ రివ్యూ ఇద్దామని చెప్పి నేనైతే వీడియో తీశాను. సో ఇప్పుడు వీడియో నచ్చుతానుకున్నా. సో వన్స్ నేను ఫ్రిడ్జ్ ఒక క్లిప్ పెడతాను ఫ్రెండ్స్. క్లిప్ పెట్టినాక నేను సౌండ్ చేస్తాను. ఓకేనా, స్మాల్ క్లిప్ పెడతాను చూడండి. ఫ్రిడ్జ్ కూడా బాగుంటుంది, చూపిస్తాను చూడండి. సో ఫ్రెండ్స్ ఇదనమాట ఫ్రెండ్స్, ఇది వేర్పూల్ అనమాట. ఇది యాక్చువల్గా 15,000 అనమాట. సో 17,000 అన్నమాట. సో 17,000 పోయి మనకి 17 అంత తెలియదు, ఐడియా లేదు. సో కొన్ని 2-3-4 వీక్స్ అన్నట్టు ఉంది. సో ఓకే.
సో ఇది 4 స్టార్స్ ఫ్రెండ్స్, ఇది 4 స్టార్స్ అనమాట. సో ఇది 10 days వారంటీ తెచ్చారు మనకైతే, చూడొచ్చు ఇక్కడ. ఇది ఆటో కనెక్టింగ్ హోమ్ ఇన్వర్టర్ అనమాట. సో ఇంటెల్స్ ఇన్వర్టర్ టెక్నాలజీ అని చెప్పి మనకైతే 4 స్టార్స్ తీసుకున్నాను. కానీ 3 స్టార్స్ అంతా నాకు నచ్చలేదు. సో 4 స్టార్స్ బెటర్, బాగుంది, డిజైన్ కూడా చాలా బాగుంది. దీనికైతే లాక్ అయితే ఫ్రెండ్స్ ఫన్నీ ఇక్కడ ఇచ్చారు, లాక్ చూడొచ్చు. సో లాక్ అయితే ఇక్కడ ఇచ్చారు, చూడొచ్చు, లాక్ అయితే కనబడుతుంది కదా. సో లాక్ ఇక్కడ ఇచ్చారు, బాగుంది ఇది ఒకటి. సో చాలా వరకు చాలా బాగుంది ఫ్రెండ్స్ నిజంగా. సో ఇది ఒకటి అయితే తీసుకున్నాం. సో కవర్స్ ఎన్నో ఉంటాయి అన్నమాట. సో ఎన్నో పట్టించుకోవద్దు. సో ఇది ఒక స్మాల్ క్లిప్ ఫ్రెండ్స్, ఎందుకంటే మామూలుగా పెట్టాను ఎందుకంటే అప్పుడు చూపించలేకపోయాను. సో ఈ రివ్యూలో చూపిద్దాం అని చెప్పి చూపించాను అంతవరకే. సో ఇదే అనమాట ఫ్రెండ్స్ ఇది తీసుకున్నది. ఇది 14-13 వచ్చింది ఫ్రెండ్స్. ఇది మాకు 7,000 పడితే. సో అంటే ఫ్రెండ్స్ ఇది సో బాగుంది. మా మమ్మీకి నాకు మా అక్కకి తప్పితే, సో మా గురికి కదా అని చెప్పి తీసుకున్నాను అనమాట. సో అందుకని సో దిస్ ఈజ్ ద స్మాల్ రివ్యూ ఆఫ్ మై ఫ్రిడ్జ్. సో ఫ్రెండ్స్ అదే మన ఫ్రిడ్జ్ గ్రిప్ చూసారు కదా. సో అంతగా మీరు అది నేను బడ్జెట్లో తీసుకున్నాను అంతవరకు ఫ్రెండ్స్, ఎందుకంటే దివాళీ ఆఫర్ అని చెప్పి అది కూడా ఈఎంఐస్ తీసుకున్నాను. మొత్తం పెద్దగా ఏమీ ఫుల్ మనీ పెట్టి కొనలేదు, అన్ని ఈఎంఐస్ పెట్టుకున్నాను అనమాట. సో ఎందుకంటే ఫ్రెండ్స్ ఎప్పటి నుంచి కొందాం అనుకుంటున్నాం. సో అట్ లాస్ట్ దివాళీలో కొన్నాము. సో తక్కువలో పడ్డాయని చెప్పి. సో ఒకటి ఫ్రెండ్స్, ఇది ఒకటి ఏంటంటే ఏసీ తీసుకున్నాను చూస్తున్నాను. సో అది తీసుకున్నా కూడా చూపిస్తాను, అది కూడా రివ్యూ చేస్తాను ఫ్రెండ్స్ పక్కగా. బట్ చూస్తున్నాను అది ఆఫ్లైన్ తీసుకుందాం ఆన్లైన్ తీసుకుందాం చూస్తున్నాను. సో మీరు చెప్పండి ఆఫ్లైన్ తీసుకుందాం ఆన్లైన్ తీసుకుని చెప్తే మేము అది చూద్దాం. ఓకే ఫ్రెండ్స్, సో ఇది ఫ్రెండ్స్ వాళ్ళ వీడియో ఫ్రెండ్స్. ఈ రివ్యూ నాకు నచ్చితే ఫ్రెండ్స్ మన ఛానల్ లైక్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని డోంట్ ఫర్గెట్ సబ్స్క్రైబ్ ఫ్రెండ్స్. పక్కాగా ఫ్రెండ్స్ ఈ వీడియోస్ మంచి వ్యూస్ రావాలని కోరుకుంటున్నాను. ఈ వీడియో కూడా ప్లీజ్ ఫ్రెండ్స్ ఈ స్మాల్ రివ్యూ కొంచెం మీరు సపోర్ట్ చేయండి, ఓకేనా. ఈ షేర్ చేయండి కుదిరితే, ఓకేనా ఫ్రెండ్స్. చెప్తాను 3 లీటర్స్ ఇస్ ద బెస్ట్ ఆప్షన్, కొనుక్కోండి పక్కగా. 3 లీటర్స్ తక్కువ పడితే ఏముండదు, మంచిగా వస్తాయి వాటర్ కూడా. ఓకే డోంట్ బాదర్, ఎందుకంటే చాలామంది చెప్తూ ఉంటారు, ఎందుకంటే వద్దు 3 లీటర్స్ 5 లీటర్స్ తీసుకొని చెప్తూ ఉంటారు. అవసరం 3 లీటర్స్ ఇస్ ద బెస్ట్ ఆప్షన్, 5-6 వస్తుంది. సో ఓకేనా. సో ఇది ఫ్రెండ్స్ వాళ్ళ రివ్యూ. సో నెక్స్ట్ మా ఛానల్ లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో నెక్స్ట్ వీడియో ఫ్రెండ్స్ మీకైతే ఏంటంటే 8 GB ర్యామ్ అన్బాక్సింగ్ వీడియోతో వస్తుంది. ప్లస్ అది ఎట్లా పెట్టాలో చూపిస్తాను. లాస్ట్ వీడియో చూపించాలి మీకు ఏంటంటే అది ర్యామ్స్ ఎలా కలర్ చూస్ చేసుకోవాలి, సెకండరీ ర్యామ్ ఉంటుంది, సెకండ్ ర్యామ్కి. సో అలా చూస్ చేసుకొని చూపించాను కదా. సో నెక్స్ట్ వచ్చే వీడియో అన్బాక్సింగ్ వీడియో ఏంటంటే అన్బాక్సింగ్ అండ్ ప్లస్ ఏంటంటే అది ఎట్లా సెట్ చేయాలి, అలా మొత్తం డీటెయిల్ ఎక్స్ప్లెనేషన్ కూడా చెప్తాను. సో నెక్స్ట్ వీడియోలో అన్బాక్సింగ్ వీడియో ఉంటుంది, 8 GB ర్యామ్ది హైపర్ఎక్స్ చూపించాను కదా దాంట్లో. సో అది అయితే అన్బాక్సింగ్ వీడియో చేస్తాను, ఓకేనా. సో ఇది ఫ్రెండ్స్ వాళ్ళు మన ఛానల్ లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మేము తిరగట్లేదు. బాయ్ ఫ్రెండ్స్, బాయ్ అట్ ఆల్. సో స్టే హోమ్ ఫ్రెండ్స్, బాయ్.